हे चंद्रचूड़ मदनान्तकशूलपाणि स्थाणो गिरिश गिरिजेश महेश शंभो भूतेश भीत भयसूदन मामनाथ संसार दुख गहना जगदीश रक्ष। हे पार्वती हृदय बल्लभ चंद्रमौलि भूताधिप प्रमथनाथ गिरिशजाप हे वामदेव भवरुद्र पिनाकपाणे संसार दुख गहना जगदीश रक्ष। हे नीलकंठ वृषभध्वज पंचवक्त्र लोकेश शेष बलय प्रमथेश शर्व हे धुर्जटे पशुपते गिरिजापते मां संसार दुख गहना जगदीश रक्ष। हे विश्वनाथ शिव शंकर देव देव गंगाधर प्रमथ नायक नंदिकेश बाणेश्वरांधकरी पोहर लोकनाथ संसार दुख गहना जगदीश रक्ष। वाराणसी पुरपते मणिकर्णिकेश वीरेश दक्ष मख काल विभो गणेश सर्वज्ञ सर्वहृदयैक निवासनाथ संसार दुख गहना जगदीश रक्ष। श्रीमन महेश्वर कृपामय हे दयालो हे बोमकेश शीति कंठ गणाधिनाथ भस्मंग रागनी कपाल कलापमाल संसार दुख गहना जगदीश रक्ष। कैलास शैल विनिवास वृषा कपेः मृत्युंजय त्रिनयन त्रिजगन्निवास नारायण प्रिय मदापह शक्तिनाथ संसार दुख गहना जगदीश रक्ष। विश्वेश विश्वभवनाशित विश्वरूप विश्वात्मक त्रिभुवनैक गुणाधिधाम हे विश्वबंध करुणामय दीनबंधो संसार दुख गहना जगदीश रक्ष। संसार दुख गहना जगदीश रक्ष। संसार दुख गहना जगदीश रक्ष। এই দেখুন বাবা চন্দ্রকূপ স্বামীর মাহাত্ম্য। বাবার পুজোর জন্য আনা এই নারকোল আর ভোগের লোট আমি এখানে ফেলবো, বাবা তা গ্রহণ করবেন। নারী হত্যা, ভ্রূণ হত্যার মতো মহাপাপ যারা করেছে তারাও যদি অপরাধ স্বীকার করে ক্ষমা চায় তাহলে তাদের পূজাও বাবা গ্রহণ করবেন। জয় বাবা চন্দ্রকূপ স্বামী কি জয়। কিন্তু কোন পাপী যদি গোপন করে তাহলে এই গরম কাদার বুদবুড়ি বন্ধ হয়ে যাবে। যতক্ষণ সে সত্য কথা স্বীকার না করবে ততক্ষণ অন্তর্যামী তিনি কিছুতেই সাড়া দেবেন না। তার পাপ সব তীর্থযাত্রীর উপর অসাবে। কারো ভাগ্যে মা হিংলাজ দর্শনের অনুমতি মিলবে না। আমাদের এত কষ্ট, এত দুঃখ ভোগ সব পণ্ড হয়ে যাবে। মহারাজ, আপনি আমাদের মহন্ত, আপনার পূজার জিনিসপত্র নিয়ে আগে আসুন। হে ঠাকুর, হে দেবতা, আমার মহাপাপের কথা এতটুকু গোপন না করে তোমার কাছে প্রকাশ করেছি। তোমার ক্ষমা হয়ে আমার গতি নেই, তাহলে হিংলাজ মাতার দর্শনও আমার হবে না। আমার পূজা গ্রহণ করো প্রভু, তৃপ্ত হও। আমি সুন্দরলাল বাজরিয়া, আমি কখনো নারী বা ভ্রূণ হত্যার মতো মহাপাপ করিনি। এই মহাকাল, এই চন্দ্রকূপ স্বামী। কি বুঝগুড়ি থেমে গেল কেন? কি অন্যায় কাজ করে তুমি এখানে এসেছো? আমার কাছে কবুল করো, স্পষ্ট করে স্বীকার করো। আমি আমি তবে কেন বাবা তোমার পূজা গ্রহণ করছে না? কেন শান্ত হয়ে গেল চন্দ্রকূপ? কবুল করো। আপনি তোমরা এইখানে বিসর্জন নিশ্চয়ই বিশ্বাস করো। তোমরা বিশ্বাস করো, হে বাবা চন্দ্রকূপ, বিশ্বাস করো। আমার এত ধরে কখনো মিথ্যাবাদী ভণ্ড লম্পট। পাপ যদি না করে থাকো তবে কেন বাবা মুখ ফিরিয়ে নিলেন? বাঁচতে চাও তো বলো, না হলে মাথা গরম করে কোনো লাভ হবে না। সুন্দরলাল ভাই, মহাপাপ হয়তো তুমি নিজে করনি, কিন্তু পরোক্ষ দায়িত্ব থাকতে পারে এমন কোনো ব্যাপারও কি তোমার মনে পড়ছে না? কিন্তু
সে তো দাসী ছিল, আর মা তাকে বাড়ি থেকে তাড়িয়ে দিয়েছিলেন। তার আর কোনো খোঁজ খবর পাওয়া যায়নি। কে জানে সেই দায়িত্ব আমার কিনা। বলো বলো, সেই কথাই বলো, সেই কথাই বলো, সেই কথাই বলো। তখন আমার বয়স 18 কি 19 হবে। আমাদের বাড়িতে একটি দাসী এসেছিল কাজ করতে। তার নাম ছিল জয় বাবা চন্দ্রকূপ স্বামী কি জয়। হে বাবা চন্দ্রকূপ স্বামী, আমি মহাপাপী। আমি সমাজ মানিনি, সংস্কার মানিনি। আমি ভালোবেসেছিলাম। আমার সেই পাপে আমার ইজ্জত নষ্ট হয়েছে। আমারই পাপে তিরুমল পাগল হয়ে গিয়েছে। সে আমার প্রাণ বাঁচিয়েছিল, কিন্তু আমি তাকে ফেলে পালিয়ে এসেছি। আমি লেখাপড়া জানি না, মন্ত্র জানি না। আমি পুণ্য চাই না, মোক্ষ চাই না। তুমি তো আমার মনের কথা জানো ঠাকুর। আমার জ্ঞান কেড়ে নিয়ে তুমি তার জ্ঞান ফিরিয়ে দাও। তাকে সুস্থ করে বাঁচিয়ে রাখো। তাকে আমার কাছে ফিরিয়ে দাও ঠাকুর। কুন্তি! কে? শয়তানগুলো ভেবেছিল যে আমাকে ফেলে রেখে তোকে নিয়ে পালিয়ে যাবে, তোকে আমার কাছ থেকে কেড়ে নেবে। কেউ কেড়ে নেয় তোমাকে, আমাকে কেউ আলাদা করতে পারবে না। আরে কেউ না, আমি যাচ্ছি। সাবধান তিরুমল। আমি যাবো আমার কুন্তির কাছে। দাঁড়াও তিরুমল, দাঁড়াও। কুন্তি, কুন্তি, আমি যাচ্ছি, আমি যাচ্ছি, सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमस्तुते, नारायणी नमस्तुते। सर्वमंगलमंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते, नारायणी नमस्तुते। सृष्टि स्थिति विनाशानं शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमस्तुते, नारायणी नमस्तुते। शरणागत दीनार्थ परित्राण परायणे सर्वसात्ति हरे देवी नारायणी नमस्तुते, नारायणी नमस्तुते। हंसयुक्त विमानस्ते ब्रह्मणी रूपधारिणी कौशंबक्षरिके देवी नारायणी नमस्तुते, नारायणी नमस्तुते। त्रिशूल चंद्राहि धरे महावृषभ वाहिनी माहेश्वरी स्वरूपेण नारायणी नमस्तुते, नारायणी नमस्तुते। शंख चक्र गदा शांग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमस्तुते, नारायणी नमस्तुते। गृहीत महाचक्रे दंष्टित वसुंधरे वराह रूपिणी शिवे नारायणी नमस्तुते। निसिंह रूपेण अग्रेण हंतुं दैत्यं तद्गणे शैलकत्राण सहिते नारायणी नमस्तुते, नारायणी नमस्तुते। किरीटिनी महाभद्रे सहस्रनयनोज्ज्वले वृत्त प्राण हरे चंद्री नारायणी नमस्तुते। शिवदूती स्वरूपेण हतकृत महाबले घोर रूपे महाराजे नारायणी नमस्तुते, नारायणी नमस्तुते।
दंष्टा कराल वदने शिवमाला विभूषणे चामुंडे मुंडमथने नारायणे नमस्तुते लक्ष्मी लज्जे महाविद्ये स्वपुष्टि स्वदेध्रुवे महारात्रि महाविद्ये नारायणे नमस्तुते नारायणे नमस्तुते मेधे सरस्वती वरे भूति वाग्रवीतामसि नियते त्वं देशे नारायणे नमस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयपत्रायुधे देवी दुर्गे देवी नमस्तुते नारायणी नमस्तुते नारायणी नमस्तुते